อ้อ ในนี่มันต้องมีเงิน นางแม่ขัวขี้มาด สูบยาก่อน กูถามมึงมันเป็นไผ อยู่ไสของมึงนะ มาให้ข่อยเบิ่งแหม กูว่ามามึงเป็นไผ แล้วเอาเงินมาให้ข่อยเบิ่งนะแม่ และมึงเป็นอาชีพใด อันที่จริงข่อยเป็นตำรวจนะ ข่อยสิมากวดสอบของมึง เออ มึงเป็นตำรวจ มึงมีเงินเอามาให้ข่อยแม่ มึงสิหนีหน้ายังบักห่านี่ มึงอยากได้เงินแม่นบ่ มึงเบิ่งนี่ กุญแจเงิน มึงย้านบ่ของกูนี่นะ ฮะ มันสิเป็นตาย้านบ่ มึงเป็นตำรวจแท้ ๆ อ่ะ บักตาหล่อนี่ มึงบ่ย้านกู มึงบ่ย้านบ่ What the fuck? กูเป็นตำรวจได๋ เอานี่ นี่บัตรตำรวจ ขนาดกูจับได้ 10 ล้านคนได๋ ตำรวจแท้ เออ แม่นแล้ว อันนี้แม่นบัตรตำรวจ มึงเป็นตำรวจ What the fuck? อ้าว มึงอยากเจอกูอยากตายบ่ บักตาหล่อนี่ ถ้ามึงบ่อยากตายบ่ อยากตีกับข่อยแล้วมึงจะมาตีกับข่อยไหม บ่เชื่อบ่ว่าตำรวจข่อยมันเป็นตำรวจ เอามึงปืนนี่ มึงปืน มึงย้านบ่ปืนนี่นะ มึงย้านบ่ เอาลองจับเบิ่ง กล้ายิงข่อยบ่ โง่ What the fuck? มึงเป็นตำรวจแม่นบ่ มึงเป็นตำรวจแม่นบ่ มึงเป็นตำรวจบ่ กูถามมึงนี่นะ มึงเป็นตำรวจแท้แม่นบ่ ฮะ โอ้ย มึงเป็นตำรวจแม่นบ่ กูสิยิงมึงตายคาที่นี่ก็ได้ เอ้ย มันจะยิงข่อยก็ได้ กูยิงมึงได้เด้ ตายตำรวจแล้ว มึง กูสิยิงมึงตายโลดนี่ก็ได้เด้ กูสิฆ่ามึงนี่นะ เพราะมึงบ่อยากตายนะ เอ้ย เอ้ย โอ้ย มันยิงข่อยตำรวจแล้ว มึงเป็นตำรวจแท้ๆ บ่ เฮ้ย เฮ้ย เซาๆ กูเมื่อยประสาทตายแล้ว กูเมื่อยแล้ว เออ กูเชื่อมึงแล้ว เออ นี่ครับ นี่ครับ อันนี้บ้านกระโพกครับ นี่เด้อ มันเป็นของบุญออกพรรษา สิ่งของมันของผิดกฎหมายห้ามขาย เข้าใจบ่ เบิ่งเด้อ มึง กูสิจับมึงเข้าคุก เออ โรงพัก ใจเย็น ใจเย็น ตายคักมื้อนี้นะ เออ ใจเย็น เออ บอก เออ ชู ใจ เออ เต็มตายมื้อนี้นะ เออ เข้าคุก ว้าย กูหนีแล้ว เออ นั่น เออ กูหนีแล้ว กูหนีแล้ว ว้าย เอ้ย ห้าขวบ ว้าย กูสิตายคาที่เลย พากูไปโรงหมอเนี่ย บักห่าเอ้ย ช่วยกูแหน่